বেশি জোরকে না মারবি আক আজি ইধার দেখ ভাই সরদারজি কেসে আজ কে হোনে বলা বাম্বু বানানে বলা আজ হ্যাঁ দোঙ্গল সাপ চেক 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 अभी हम लोग खाना पका रहा है ये इसका दबा है मालूम है ये ग्लूकोज का दबा है अभी बरवा बना रहा है और संतरी ड्यूटी है अभी हम लोग का खाना बन रहा है सीआईटी कोर्स करने कोर्स सीआईटी स्कूल लुंगनी सिलोनी ये हमारा आज ही আমি আজি বুধবাৰ কিমান তাৰিখ আজি ১৩ তাৰিখ আজি আমাৰ সমাপ্ত হ'ল এতিয়া আমাৰ ক্লোজিং পেৰিয়ড আছে এই ক্লোজিং পেৰিয়ডত আমি অফিচাৰ লগত অলপ কিছু বাদ আলোচনা কৰিম তাৰপিছত যে ভুল আছে তেওঁলোকে আমাক ক্ষমা কৰি দিব তাৰপিছত আমি যাম আমাৰ গন্তব্য স্থান আমাৰ নিজৰ ইউনিট ছেকেণ্ড APTF BN হেডকোৱাৰ্টাৰ লাউণ্ডিং নমস্কাৰ ফিরোজ ভাই যা রা সিআইটি কোর্স খতম হা কোন সা বলা গাড়ি ও পিছে বলা ফিরোজ আলী খান যা ন গ্রুজি ও গ্রু কি করে আছে যায় নাকি আর হ্যাঁ গিয়া দে বাই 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 ওই একশন একশন হয়ে গিয়া সকল ঠিক আছে আমি বর্তমানে কহিয়াই আছে বর্তমান টেনশন লেনে কা নাই টেনশন দেনে কা ইধার ভি হো গিয়া সব হো গিয়া
This one is Charlie. Yeah. Bye, bro. Happy journey. Ja. See. Kundu platoon ko jaga? Nine platoon. This one Charlie. Boria. Bhale bhale jab de. Na kandi bhi aaro. Wali. Mumbai se nai. Maje phone kuri bhi. Bye bye. Bye bye.